เฮาสิหล่นจากมรรคผลนิพพาน ใจเฮามันสิหล่นจากความถูกต้องดีงามของพ่อแม่ครูบาอาจารย์ แต่คันอยู่แบบสุขแบบธรรมะนี่ มันต้องปฏิบัติ ต้องเฮ็ด ต้องทำนั่น ขยันหมั่นเพียรนี่ ทำความเพียร เร่งความเพียรขึ้น มันจึงแม่น นั่นแหละคือสุขแบบธรรมะ อย่าให้สุขคือญาติโยมเพิ่นน่ะ สุขบักโม่บักแตง แล้วก็คูแล้วก็โดนถีบไห้นำกัน จั่งซั้นแหละ มันบ่มีความ วาง ความปล่อยคือเฮาเด้ เฮาครูบาอาจารย์เพิ่นสอนนี่ เพิ่นปล่อยวางเด้ บ่ปล่อยถิ่มเด้ สอนให้ปล่อยวาง อะไรที่มันบ่ดีเพิ่นก็พิจารณาแล้วก็มันสักแต่ว่า นั่นเอง อันไหนมันดีก็ตัวนี้ก็สักแต่ว่าคือกัน แต่ว่าเฮ็ดนำ นั่นมันถึงไปได้ นั่นพวกท่านทั้งหลายอย่าไปติดความสุขแบบ สุขแบบบักโม่บักแตงบักอื้อ มันสิเน่า มันสิผุถิ่ม ไม่เกิดประโยชน์อะไรเลย เป็นสุญโญ ม่วนบ่นั้น เป็นอัตตะไปแล้ว นั่นเฮาต้องระมัดระวังตัวนี้ ตรวจเบิ่งเจ้าของ อย่าทำตัว อย่าประพฤติปฏิบัติตัว อย่าวางตัวเป็นพระเจ้าพระนายพระขุนนาง ให้อ่อนอยู่เสมอ จิตใจเฮาอยู่เสมอนำธรรมนำวินัยเฮา นั่นน่ะ หม่องมันสิสวยสิงามได้ ความเป็นครูบาอาจารย์บางท่านบางองค์ก็เป็นเจ้าอาวาส ก็บ่อยากให้ไปดอก อาจารย์แต่ก่อนก็โอ้ย ก็หนักใจนำหมู่นำพวกเรื่องแต่บ่อยากให้ไป ยังฝึกหัดบ่ทันเป็น เพราะยังบ่กำกานี่ เฮ็ดจั่งใดญาติโยมอยากได้ อ้อนวอนขอแล้ว อยากได้บุญนั่นบุญนี่ก็ว่าไป แต่มันฝึกบ่ทันเป็นนี่ งัวควายบ่ทันเป็นคากเป็นไถนี่ ไปมันก็สิแอกสิคากออกนั่นแหละ บางสิ่งบางอย่างก็ได้ นี่คือความหนักใจ บ่แม่นเพิ่นบ่อยากสงเคราะห์ญาติโยม บ่แม่นเด้ แต่มันเป็นไป มันต้องฝึก บ่แม่นบวชก็มาคือพวกหมู่เจ้า บางทีบวชลูกบวชหลาน แห่กองบวชเอิ้นเบิดเงินเป็นหมื่นเป็นแสน บวชก็มาแล้วไปเฮ็ดผิดก็มี ผิดศีล ขาดจากความเป็นพระก็มี ญาติโยมก็บ่ฮู้เรื่อง บ่เห็นห่มผ้าเหลืองก็คือคิดว่าพระ ที่จริงพระองค์นั้นมันขาดไปแล้ว ความเป็นพระ พรหมจรรย์มันสิ้นไปแล้ว เหลือแต่ผ้าห่มคนเฉยๆ เหมือนกับญาติโยมนุ่งเสื้อผ้าซื่อๆ ไม่เกิดอานิสงส์ต่อพ่อแม่ ไม่เกิดอานิสงส์ต่อวัตรปฏิบัติ บ่เกิดอานิสงส์ต่อวัดวาศาสนา ก็เลยกลายมาเป็นการทำลายศาสนาไป ความคิดความเห็นต่างๆ พูดจามา มันก็เป็นปฏิปักษ์กับคำสอนพุทธศาสนา เป็นวิสภาพต่อคำสอนของพ่อแม่ครูบาอาจารย์ ให้ระวังคำบอกคำจา มันเป็นธรรมเป็นวินัยบ่ ถ้ามันบ่เป็นน่ะเป็นวิสภาพ บาปกรรมเลยครับ แต่พวกท่านก็อยู่ไปจนตายในผ้าเหลืองน่ะ แต่มรรคผลไม่เกิดขึ้นกับท่านเนี่ย ความเป็นอริยบุคคลจะไม่เกิดขึ้น ท่านก็เป็นปุถุชนคนมืด แต่ก็ไปด้วยความมืด เพราะมันเป็นโมหะจริต ขึ้นมันแก้ยากเกินไป ท่านข้อวัตรปฏิบัติของพ่อแม่ครูบาอาจารย์ นั่นล่ะ โตสิขูดสิเกาเฮา ให้มันเบามันบางไป เฮาเฮ็ดบ่ บางครั้งบางคราว เฮาต้องพินิจพิจารณาให้ดีหมดมัน อย่าสิเฮ็ดให้มันเป็นการดิกินี่ใส่ญาติใส่โยมเนี่ย บางอย่าง ว่าตัวฮู้ ว่าตัวบวช เฮียนเขียนอ่านมา มันจริงบ่ พระวินัย 227 สิกขาบทนี่ พวกท่านเข้าใจจริงบ่ ยากอยู่เด้ผมว่า ในบรรดาพระเจ้าพระสงฆ์ที่ผมเคยกราบเคยไหว้มา ครูบาอาจารย์ ท่านก็สอนปากต่อปาก ซึ่งว่าเฮ็ดอยู่แบบนั้น แต่ด้วยทรงมาซึ่งตัวอักษร ทรงตัวอักษร ทรงพยัญชนะใน หลวงปู่ชาท่องปาฏิโมกข์ สวดปาฏิโมกข์ไม่เกิน 35 นาที พวกท่านบ่เคยได้ยินหรอก หลวงปู่ชาเนี่ยสวดชัดเจนมาก สวดปาฏิโมกข์ไม่เกิน 35 นาที เพิ่นนั่งหลับตา หลับตาไปปุ๊บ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  แล้วบุพสิกขาวรรณนา หลวงปู่ชาจำได้เบิดกับทุกข้อเลย เวลาเฮาเถียงกัน เวลาเฮาปากปากมา เพิ่นสิอัดยกขึ้นมาอธิบายให้ฟังเลย เพราะท่านเรียนกับปากมาเหมือนกัน แต่พวกเฮาบ่แม่นปานนั้นเด้ ท่านเพิ่นจะมีปฏิปทาสวยงามมาก หลวงปู่ชาสอนให้เคารพพระธรรมวินัยมาก พวกท่านอาจจะบ่เห็นเพิ่น คนเห็นหลวงปู่ชานี่เกิดความเลื่อมใสศรัทธาเลย ปฏิปทาเพิ่น กิริยามารยาท มันจะอยู่ในหั้นเบิดเลย มันจะบอกว่าพร้อมทุกสิ่งทุกอย่างที่จะเป็นอาจริยสัมปันโน ซึ่งมันบ่มีครับ หายาก ผมก็เคยบอกให้พวกท่านทั้งหลายฟังอยู่ บรรดาพระเจ้าพระสงฆ์ 500 องค์ ไปกราบคารวะบูชา ทั้งรุ่นเก่ารุ่นใหม่ในสมัยนั้น เขียนเป็นความลับกันไว้ว่าผู้ใด พระ 500 องค์นี่ ผู้ใดสิมีข้อตำหนิหลวงปู่ทาสให้เขียนไว้ แล้วเอามายื่นต่อกัน ปรากฏว่าไม่มี ทั้งรุ่นเก่ารุ่นใหม่ เพิ่นเฮ็ดจั่งใดเพิ่นยังป้องกันคนติฉินนินทาเพิ่นได้ เห็นบ่ นั่นแหละคือพระวินัย บ่แม่นเรื่องอื่นไกลเด้ พวกท่านทั้งหลายเด้อ พระวินัยก็คักเด้นั่นน่ะ เพิ่นเฮ็ดมา แล้วเพิ่นถึงสอนพวกเฮาให้เคารพเพิ่น เคารพครูบาอาจารย์ ให้ระมัดระวังตัวนั้น บางครั้งบางคราวมันก็สอนให้วาจาบ่ได้ ต้องด้วยการกระทำ นั้นเวลาใกล้ชิดครูบาอาจารย์ให้ระมัดระวังในการความเคารพกราบไหว้ หูไวตาไวเด้ หลวงปู่ทาสเพิ่นสอนจั่งซั้นเด้ รองเท้า ถ้าครูบาอาจารย์บ่ใส่ อย่าใส่เข้าไปใกล้ท่าน จั่งซี้เป็นต้น ร่างการครูบาอาจารย์เพิ่นนุ่งห่มผ้าเรียบร้อยอยู่ เฮาห่มผ้าบ่เรียบร้อย อย่าเข้าไป มันบ่เคารพเพิ่นนั่นแหละ อย่าเข้าไป ต้องเรียบร้อย ญาติโยมเขาบ่เรียบร้อย แต่งตัวบ่เรียบร้อยมา เพิ่นยังบ่ให้เข้าวัดแม่นบ่ บางสถานที่ประเทศพม่า ประเทศไทยเฮากัน บางหลายวัดหลายเจดีย์ ถ้าแต่งกายไม่เรียบร้อย ห้ามไม่เข้าสู่ลานเจดีย์ เพิ่นว่าคนบ่ให้เกียรติเจ้าของ พระเฮานี่เป็นหยัง เฮาจั่งสิไปไสมาไสก็ซ่าง ใส่ผ้าสามผืน นุ่งห่มเรียบร้อยดีงาม นั่นคือเราให้เกียรติตัวเอง ให้เกียรติตัวเอง ให้เกียรติสถานที่ ให้เกียรติพ่อแม่ครูบาอาจารย์ ให้เกียรติพระธรรมวินัย ถ้าเบิ่งกะคักเด้อ พวกท่านจะสิรู้จักหมด นั่นพยายามตัวนั้นเบิ่งให้ดีๆ เด้อหมด แต่เฮาสิไปฮ้ายไปปรามญาติโยมลงไป แต่เราต้องทำตัวเราให้มันเป็นแบบอย่างที่ดีงามได้ เพราะคนบางคนต้องอาศัยบอกอาศัยสอน มันจึงรู้จักดีจักชั่วได้ บางคนบ่ต้องบอกต้องสอน เขาก็เข้าใจ บางคนบอกสอนจนตาย บ่เข้าใจ ว่าเฮ็ดจั่งใดล่ะพวกท่านว่า นั่นน่ะ มันต้องเบิ่งในหมด มันหลายๆ อย่าง ที่เฮาบ่ได้เข้าใจนะ ในพระธรรมวินัยคำสอนพุทธเจ้า คนเฮามันสิผิดนี่ มันมีหยังแน่ ผิดโดยความที่บ่ฮู้ว่ามันผิด เฮาก็บ่ฮู้ว่ามันผิดก็เฮ็ดไป นี่แหละหนึ่ง มันก็อันตรายอยู่เด้อ ผิดเพราะความบ่มีความละอาย ต่อบาป ต่อจิต ต่อใจ ว่ากิริยามารยาทจั่งซี้ บ่สมบ่ควรมาควรก็ไปแสดงออก อันนี้มันต้องนี่ มันผิดด้วยความบ่ละอาย สอง ผิดเพราะความบ่ฮู้ว่านี่มันผิด เช่น เฮาฟังธรรมคำสอนของพระพุทธเจ้า ของพ่อแม่ครูบาอาจารย์ เฮาก็ฮู้ว่ามันผิด เฮาก็เฮ็ดไป บัดนี้ก็บางอย่างบัด ข้อที่สามก็มาคือหยัง ควรในของที่ไม่ควร ความเห็นเฮา อันนี้บ่แม่น อันนี้บ่ผิดดอก อันนี้บ่จั่งซั้นนี่ ความคิดเฮาเด้นี่ ควรในของที่ไม่ควร เว้าไปพวกท่านก็บ่จัก เข้าใจง่าย ควรในของที่ไม่ควร เปรียบเทียบเปรียบเปรยเฮาก็บ่จัก แต่ถ้าเป็นญาติโยมพอสิเข้าใจ เพราะหยัง ควรในของที่ไม่ควร เช่น เขาเฮ็ดบุญ บวชนาค บวชบุญกฐิน ผ้าป่าหยังต่าง เขาสิมีเหล้ามียากินกัน หรือเฮ็ดบุญอายุ เฮ็ดบุญขึ้นบ้านใหม่ ลงเฮือนเก่าจั่งซี้เป็นต้น เขาสิเอาสิ่งเหล่านี้เข้าไป เห็นบ่ เอาของมึนเมา ของเหล้าหยังเข้าไป อันนั้นบุญนั้นควรเฮ็ดบ่ ท่านญาติสะพร บุญนั้นเขาเป็นควรทำ เพราะเป็นขึ้นบ้านใหม่ ทำบุญแบบมีสิริมงคลให้แก่เฮา เขาควรทำ แต่สิ่งที่ไม่ควรเขาทำ นั่นคือเอาของมึนเมาเข้าไป ขึ้นเฮือนขึ้นซาน แทนที่พ่อแม่แทนที่สิขึ้นเฮือนขึ้นซานก่อน บ่เอา ไปเอากินเหล้าเมายา ไปขึ้นก่อน นั่นควรในของที่ไม่ควร เข้าใจบ่ นี่เฮาเปรียบเทียบกันง่ายๆ มันก็มันของไม่ควร อันเฮาก็พอสิเข้าใจ ของไม่ควรในของที่ควร จั่งซี้เป็น เช่น ยาพิษ มันเป็นของบ่ควรแม่นบ่ น้ำตาลเป็นของควร เกลือเป็นของควรแม่นบ่ เอายาพิษไปใส่กับน้ำตาลเบิ่ง ใส่กับเกลือเบิ่ง ไผสิกินได้บัด อันนั้นของไม่ควร ไปอยู่กับของควร ก็ถือว่าผิด ให้เปรียบเทียบกันว่า ของควรกับของควรถือว่าไม่ควร ท่านจักบ่ ของควรคือหยังบัดนี้ กล้วยหอม กล้วยสุกหอมนี่แม่นบ่ มันควรแม่นบ่ นี่ มันควรนี่ บักโม่ มันหอมแซ่บๆ นี่ของควรแม่นบ่ น้ำปลาแดกควรบ่ ควรแม่นบ่ เอาบักแตงโมกับกล้วยไปใส่น้ำปลาแดกเบิ่งบัด เป็นจั่งใด๋ ยาท่านกินได้บ่ แต่งมดังไว้แบบนั้นน่ะ ของควรเข้ากับของควร ให้ถือว่าไม่ควร นี่เรื่องพระธรรมวินัย เห็นบ่ เฮาต้องเบิ่งหลายขั้นตอนเนาะ ถ้าเฮาเบิ่งจั่งซี้ เฮาสิสำรวมสังวรกันเนาะ บ่ได้หวือหวาดอก ผมก็บอกพวกท่านทั้งหลายเสมอว่า หลวงปู่ชาสอนไว้ ไม่เคยสอนให้เราเป็นคนเก่ง แต่สอนลูกสอนหลานพาลูกให้เป็นคนทำถูกต้องดีงาม นั่นเห็นบ่ นั่นในเทศกาลออกพรรษานี่ เฮาไปกราบพ่อแม่ครูบาอาจารย์ แต่ก่อนผมก็บ่คิดดอกว่าหลวงปู่ชาเพิ่นว่า โอ้ย ม่วนมื้อนี้ผมก็บ่อยากเป็นดอก เพิ่นว่า แต่เพิ่นก็พาเฮ็ดเด้ วัดบ้านวัดป่าในเมืองเด้ ไปเบิดแหละ อาวุโสก็เพิ่น เพิ่นไปเบิด หลวงปู่ชาพาลูกพาเณรไปกราบไปไหว้ ท่านประกาศคำสอนด้วย พาเณรหนองบัวโพงเป็น 100 200 แต่ก่อนนะว่า หลวงปู่ชาพาไปกราบวัดนั่นวัดนี่ สองสามมื้อจึงแล้ว เพราะพระเณรหลาย เพิ่นไปกราบ จั่งหันแล้วออก จั่งหันแล้วออก ค่ำจึงกลับ พระเณรก็มาพักมานอนอยู่วัดหนองบัวโพง สาขา 1 2 3 4 5 แต่กี้ มานอนอยู่หั่น ฝนตกก็ต้องอยู่ บ่ใช่ว่าสะดวกสบายหรอก มันบ่มีพระขุนนางคือคุมื้อนี้ บ่มีพระเจ้าพระนายคือคุมื้อนี้ แต่ก่อนบ่มีไผดอก พระ 20 30 พรรษานี่ก็วางตัวธรรมดา ฟังแต่หลวงปู่ชาบอกผู้เดียว นั่นน่ะ สองสามมื้อจั่งสิเบิด เพิ่นจึงให้เลิกลากันกลับไปได้ ฟังโอวาทเพิ่นจึงกลับนะ ญาติโยมกับผู้ใดฮู้จักความก็พากันมากินมาทานมาทำบุญ สมัยแต่ก่อนนี่พระมาทำวัตรจั่งซี้ มันสิมีพวกแม่โฮม แม่โฮมสิริขันธ์ วงศ์ม่วนจันทร์ วงศ์ปัสสา แม่ปทุมธานี แม่จันทร์เพ็ญ ต่างๆ จักไผแน่ล่ะ มันเบิดไปแล้วล่ะม่วนนั้น โยมบัดนี้ร้านโพธิ์ทอง จั่งซี้ ร้านโพธิ์ทอง 1 2 3 เฒ่าแก่ใหญ่ในเมืองบนหลายคนที่จะมาถวายอาหารบิณฑบาตพระ บั้นปลายของเพิ่นนี่ บั้นช่วงเพิ่น ก่อนเพิ่นจะเพิ่น แฮ่งหลายคน แฮ่งหลาย พระ 400 500 บาท มีญาติโยมเพิ่นจะ โอ้ย เขาเจ้าดีใจ เขาเจ้าได้ทาน ทานอยู่สองสามมื้อ ก็มาเฮ็ดโรงทานเนี่ย ไฟฟ้าก็บ่มีเด้สมัยนั้น เขาก็เฮ็ดกันมาถวายเพิ่น มันพระเจ้าพระสงฆ์ มันบ่แม่นธรรมดาเด้ ม่วนมื้อนี้ ก็เพิ่นสิประกาศธรรมะคำสอนเอาไปได้ ก็สิดึงจิตดึงใจคนได้ เพิ่นเสียสละจั่งใด๋ ท่านบอกว่าเฮาทุกท่านทุกองค์นี้ น้อยใหม่ก็ตามทุกท่านทุกองค์ ให้พากันใหม่ในพระศาสนา ใหม่ในพระปฏิบัติของพ่อแม่ครูบาอาจารย์ ใหม่ในพระธรรมวินัย มันจึงสิเจริญงอกงามได้ในจิตในใจของคนท่าน ครองวัตรเฮาก็ฮู้อยู่แล้วแม่นบ่ ครองวัตรเป็นเหตุให้จิตใจเฮานั้นสว่างไสว พระธรรมวินัยเป็นเหตุให้เฮาหายกังวล ธรรมะเป็นบ่อนส้นฮ่มทางด้านจิตใจเท่านั้นโยม ท่านมาให้เฮาเฮ็ด พากันสำรวมสังวร ในสิ่งเหล่านี้ บ่แม่นว่าฟังไปซื่อๆ เด้ ควรไตร่ตรองพินิจพิจารณาไป ให้เฮ็ดทำตัวเฮานั้น ความอยากเฮามันบังเฮาเด้ กิเลสเฮาบังใจเฮา โมหะเฮาบังใจเฮา ตาเฮามันได้บอด ตาใจ ตาปัญญาน่ะมันบอด ไผสิเว้าหยังก็บ่ฟัง ว่าแต่โตเก่ง โตเลิศ โตประเสริฐ กูเฮ็ดได้ ทำได้ ผู้อื่นบ่ได้คือกูหรอก ถ้าเว้าไปจั่งซั้น บ่ว่าบ่บอกไปทั่ว มันบ่แม่น วัตถุมันบ่แม่นแนวเฮ็ดยาก ผมบอกไว้เลยก็ได้ วัตถุน่ะ สิ่งที่มันยากคือสอนใจคนให้เป็นศีลเป็นธรรม สอนญาติสอนโยมให้เขามีศีลห้า นั่นน่ะตัวสำคัญมัน เฮ็ดจั่งใดบัด ชีวิตเฮานี่ เฮาซอยคนได้เก้าคน 10 คน 20 คน ให้เขามีศีลห้านี่ โอ้ย มันซอยอีหยังได้มหาศาลเลย มีอานิสงส์แก่เฮาหลายเด้ หมด นั่นพากันพินิจพิจารณา ทุกท่านทุกองค์เด้ ควรเคารพซึ่งกันและกัน เบิ่งถามพรรษากันหยังต่าง บางสิ่งบางอย่าง การนั่งการหยังต่างๆ นี่ พวกเฮามันอ่อนเรื่องพระวินัยอยู่เด้ บางอย่าง เขียนธรรมเนียบไว้ องค์นี้เขียนไว้โลด หลวงพ่อสะพอนพรรษา หลวงพ่อพุทธพรรษาเท่าใด เขียนไว้ เขาก็นั่งไปตาม จัดไปตามนั้น บ่ต้องไปให้เพิ่นนั่ง ตั้งแต่ก็ไปงานน่ะ ผู้บอกไปเวทยังจักให้เพิ่นนั่งใส่ปะ กุฏิหม่องพักหม่องเซา ครูบาอาจารย์มหาเถระ บ่เคยเฮ็ดไว้ ในพระธรรมวินัยเขียนไว้อย่างไร เฮาต้องจัดถวายเพิ่นไว้ เพิ่นสิพักก็พักเรื่องของเพิ่น มันจะแม่น อันนี้มันบ่ถืก เพราะว่าวัดป่าวัดบ้านผมหายเลยทั้งหมด บ่ฮู้จักอีหยังเนี่ย มันผิด เว้ามันผิดพระวินัย พวกเรามันผิด เฮาบกพร่องจัก มันต้องเขียนไว้ มาบ่าเราใหญ่เห็นบ่ ผมบ่ได้ไปยกย่องเจ้าของเด้ ท่านอาจารย์สาครกุฏิหมายเลข นั่นเห็นบ่ ผมเฮ็ดไว้ อาจารย์พุทธหมายเลข อาจารย์นั่นหมายเลข หมายเลขไปเรื่อยๆ พระปทุเทศ พระแจกเสน เขาจะตามไปทันที อันนี้คือใส่ไป เขาก็เขียนป้ายไปเรื่อยคนบาด พระรองมาอยู่หั่น อยู่นั่น ร่วมกุฏิหลังนั่น ร่วมกุฏินี่ เขียนไปตามหมายเลขไป พระมาเป็นร้อย ปึ๊บเดียวจบเลย ถวายความสะดวกสบายตามอัตภาพ เพราะว่าเพิ่นสิมีกฎมีเต็นท์ของเพิ่นแต่ละองค์ มีบาตรมาพร้อมทุกองค์แล้วม่วนน่ะ แต่ว่าให้สถานที่เพิ่นบ้างนั่นเองไป ม่วนพระน้อยพระลุงหมู่เรื่องหมู่ราวก็ไปอยู่ซั่นน่ะบัด เห็นครูบาอาจารย์ย่างผ่านหัวควนสับพิบาทที่แนวนั้น มันสิเป็นกรรมเป็นเวรต่อลูกต่อหลาน มันเป็นหยังดอกม่วนมื้อนี้ โอ้ย หลวงปู่ชาบ่ได้เลยครับ แต่ก่อน เพิ่นว่าง เพิ่นบอกเพิ่นเลยล่ะ แต่ก่อน นั่นกุฏิ นั่นกุฏิทานจันทร์เด้อ นี่หลวงพ่อจันทร์อยู่ นั่นกุฏิทาน นั่นกุฏิทานนี่ ได้จัดไว้เลยเรียบร้อย พระต้องนำไป นั่นน่ะ นั่นคือ แต่ว่าทุกคนก็เคารพกราบไหว้หลวงปู่ชา เก่งเพิ่นอยู่ดอก แต่ว่าเมื่อจัดให้สะดวกก็ต้องสะดวกไป นั่นกุฏิหมู่พ่อมาม่อนจันทร์หนึ่ง มิตรอาจารย์เลี้ยง แต่ก่อนมันจัดไปเอง พระน้อยเฮาก็ในป่าในดง จัดไปอยู่ นี่คือความงามของเพิ่น แต่ว่าพวกท่านบ่เห็นม่วนมื้อนี้ ให้ระวังเฮาอย่าไปติดสุขติดความสบาย อย่าเป็นพระขุนนาง อย่าเป็นพระข้าราชการ ในการเฮ็ดหยังบ่เบิ่งหน้าเบิ่งหลัง อายเพิ่น อายพระธรรมวินัย เนี่ย ความสวยงามของพวกเฮามีการนุ่งห่มนี่ให้พยายามเรียบร้อย